హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై కిచెన్ హ్యాక్స్. ఈరోజు మనం చేయబోయే రెసిపీ చికెన్ నిల్వ పచ్చడి. చికెన్ నిల్వ పచ్చడికి కావాల్సిన పదార్థాలండి: 1 kg చికెను, ఇలా 2 స్పూన్ల ఉప్పు, పసుపు వేసి కలిపి పెట్టుకున్నానండి. ఉప్పు, కారం, 3 టేబుల్ స్పూన్ల ధనియాలు, మెంతులు, జీలకర్ర, ఆవాలు, 4 ఇలాచి, చెక్క, లవంగాలు, 5 నిమ్మకాయలు, అల్లం వెల్లుల్లి పేస్ట్, ఆయిల్. స్టవ్ వెలిగించుకొని ఒక ప్యాన్ పెట్టుకొని అందులో చికెన్ వేసుకోవాలండి. వాటర్ మొత్తం ఇంకేదాకా దీన్ని ఉడికించుకోవాలి, మొత్తం ఫ్రై చేసుకోవాలి. వాటర్ కొంచెం కూడా ఉండొద్దు, సిమ్లో పెట్టుకొని ఉడికించుకోవాలి. మరో స్టవ్ వెలిగించుకొని ఒక కడాయి పెట్టుకొని ఇవన్నీ వేయించుకోవాలండి. ధనియాలు 2 స్పూన్లు, ఇవి జీలకర్ర 1 స్పూను, ఆవాలు కూడా 1 స్పూను, 1/2 స్పూను మెంతులు, అలాగే ఇలాచి, లవంగాలు, చెక్క కూడా వేయించుకోవాలి. ఇలా వేయించుకోవాలండి, మొత్తము మాడగొట్టకూడదు. దీన్ని ఒక బౌల్లో తీసుకొని మిక్సీ చేసుకోవాలి. పౌడరు పొయ్యి ఆఫ్ చేసుకుంటాం. చికెన్ ఇట్లా వాటర్ వస్తుందండి, మొత్తం వాటర్ మొత్తం ఆవిరయ్యేదాకా ఇలాగే దీన్ని మొత్తం ఫ్రై చేసుకోవాలి. కొంచెం కూడా వాటర్ ఉండకూడదు దీనికి. దీన్ని మూత పెట్టుకుందాము. వాటర్ దగ్గరకు వచ్చిందండి, ఇలా ఉడకాలి. ముక్క ఉడికింది, ఇలా. దీన్ని సిమ్లో పెట్టుకుందాము. పెట్టుకొని మరో స్టవ్ వెలిగించుకొని ఆయిల్ వేసుకుందాము. డీప్ ఫ్రైకి తగినంత పడుతుందండి, 1/2 kg ఆయిల్ పడుతుంది దీనికి. ఆయిల్ వేడయిందండి, ఇందులో వేసుకుందాం చికెన్ ముక్కలు. సిమ్లో పెట్టుకొని వేయించుకోవాలండి. ఇది బోన్లెస్ చికెన్ అండి. మొత్తం బ్రౌన్ కలర్ వచ్చేదాకా వేయించుకోవాలి. చికెన్ ముక్కలు ఫ్రై అయ్యాయండి, ఇలా బ్రౌన్ కలర్ రావాలి. వీటిని ఒక ప్లేట్లోకి తీసుకుందాము. మంచిగా ఫ్రై అయితేనే పచ్చడి నిల్వ ఉంటుందండి. ఇలా కలర్ వచ్చేదాకా ఫ్రై చేసుకోవాలి ఆయిల్లో. మొత్తం ఇలా తీసుకొని ఒక ప్లేట్లో వేసుకుందామండి. ఇలా క్రిస్పీగా కావాలి. ఇదే ఆయిల్లో అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందామండి. ఫ్రెష్గా నూరుకోవాలి. మీరు ఒక 2 స్పూన్లు వేసుకుందాము. ఇది మొత్తం పచ్చి వాసన పోయేదాకా వేయించుకోవాలండి. వెల్లుల్లి పేస్ట్ ఫ్రై అయిందండి. ఇందులో ఇప్పుడు మనం గ్రైండ్ చేసుకున్న మసాలా వేసుకుందాము. దీన్ని కూడా బాగా కలుపుకోవాలి. అలాగే కారం కూడా వేసుకుందాము. ఇది 3 టేబుల్ స్పూన్లు ఉంది. పెద్ద స్పూన్ తోటి 4 వేసుకున్నాను కారం. అలాగే ఉప్పు కూడా 3 టేబుల్ స్పూన్లు అండి. దీన్ని బాగా కలుపుకోవాలి. కలుపుకొని చికెన్ ముక్కలు కూడా ఇందులో వేసుకోవాలండి. వేసుకొని దీన్ని బాగా కలుపుకోవాలి. ఇలా బురుగు రావాలండి. బురుగు వచ్చిందంటే పచ్చడి అయినట్టే. స్టవ్ ఆఫ్ చేసుకుందాము. ఇది చల్లగా కావాలి. ఇది మొత్తం చల్లబడిందండి, ఇలా చల్లగా ఉండాలి. దీంట్లో నిమ్మరసం కలుపుకుందాము. ఇవి 5 నిమ్మకాయలు. దీని జ్యూస్ ఇందులో కలుపుకుందాము. చికెన్ నిల్వ పచ్చడి రెడీ అయిందండి. మీరు కూడా ట్రై చేసి చూడండి, చాలా టేస్టీగా ఉంటుంది. 3 నెలలు నిల్వ కూడా ఉంటుందండి. దీనికి వాటర్ అస్సలు యూజ్ చేయకూడదు. లైక్, షేర్, సబ్స్క్రైబ్ మై కిచెన్ హ్యాక్స్. మరో వీడియోలో మళ్ళీ కలుద్దామండి. బాయ్.